거룩하신 아버지, 오늘도 주님께서 우리를 기도의 자리로 불러주시고 주님 앞에 기도함으로 새 힘을 얻고 또 하루를 잘 마무리할 수 있도록 인도하여 주심을 감사합니다. 오늘 이 기도회를 통해서 주님이 주시는 위로와 주님이 주시는 생명과 주님이 주시는 능력이 넘치는 시간 될 수 있도록 인도하여 주시옵소서. 예수님의 이름으로 기도하옵나이다. 아멘. 우리 하나님 말씀 보십니다. 하나님 말씀은 요한복음 8장 12절입니다. 다 찾으신 줄로 믿고 제가 봉독하겠습니다. 예수께서 또 가라사대 나는 세상의 빛이니 나를 따르는 자는 어둠에 다니지 아니하고 생명의 빛을 얻으리라. 아멘. 사랑하는 성도 여러분, 오늘 하루도 얼마나 힘드셨습니까? 힘든 삶을 살아가는 여러분에게 조금이나마 위로가 되고 또 용기를 드리고자 교회에서 이렇게 저녁 기도회를 시작하게 되었습니다. 근본 기도회를 통해서 새 힘을 얻고 승리하는 여러분 되시기를 예수 이름으로 축원합니다. 유하라고 하는 시인이 있습니다. 이 시인이 쓴 짧은 시 가운데 오징어라 하는 시가 있습니다. 내용은 이렇습니다. 눈앞에 저빛, 찬란한 저빛, 그러나 적은 죽음이다. 의심하라 모든 광명을. 아주 짧은 시입니다. 오징어철이 한창이면 이제 그 칠흑 같은 어둠이 깔린 그 바다로 오징어잡이 배들이 몰려나가기 시작을 합니다. 선장이 어군 탐지기를 가지고 끊임없이 오징어떼를 쫓다가 오징어떼가 많이 모여있다라고 판단되는 곳에 배를 세워놓고 그리고 그 갑판에 설치되어 있는 집어등 환한 불빛을 비추기 시작합니다. 이 빛을 비추는 중요한 이유는 오징어가 야행성이기 때문에 그 빛을 보고 몰려든다는 거예요. 그래서 그 오징어를 유혹하기 위해서 집어등에 불을 환히 킵니다. 그래서 이 어떤 오징어들이 그 화려한 그 불빛을 보고 자신들의 목숨을 바쳐서라도 누리고 싶어하는 치명적인 유혹이 그곳에 있다고 합니다.
오징어들은 죽는다는 것을 아는지 모르는지 그 불빛의 유혹에서 벗어나지 못하고 정신없이 그 이제 흔들려대는 화려한 미끼에 유혹되어 미끼를 덥석 물게 됩니다. 시인은 이 짧은 시를 통해서 우리의 삶 주변에 화려하게 빛이 내며 우리를 유혹하는 치명적인 집어등 같은 유혹의 빛들이 있는 것을 본 것입니다. 그래서 이렇게 마지막 시는 이렇게 말합니다. 모든 광명을 의심하라는 겁니다. 의심하라 모든 광명을 이라고 이 시는 마치고 있습니다. 우리가 살아가는 삶 가운데 온갖 감당하기 어려운 유혹들이 이제 널려 있습니다. 남보다 더 잘 살고 남보다도 더 잘 먹기 위한 기초적인 기본적인 유혹에서부터 시작해서 더 잘나고 더 인정받고 싶은 유혹에 이르기까지 온갖 유혹의 집어등 불빛 아래 우리는 둘러싸여 살고 있습니다. 특히 이성에 대한 유혹과 재물에 대한 유혹과 권력에 대한 유혹 때문에 우리의 모든 삶을 파멸에 이르게 하기도 합니다. 이 유혹을 이기고 승리하게 하기 위해서 생명의 빛이 이 땅에 오셨습니다. 오늘 본문은 말합니다. 예수께서 또 일러 가셨을 때 나는 생명의 빛이니 나를 따르는 자는 어둠에 다니지 아니하고 생명의 빛을 얻으리라. 바로 그 주님께서 생명의 빛으로 이 땅에 오셨다는 것입니다. 이 세상에 오징어 집어든 것 같은 수많은 유혹을 이기고 물리치게 하기 위해서 주님은 생명의 빛으로 이 땅에 오셨다고 말씀하고 계십니다. 그분은 우리와 함께 하시기 위해서 하나님이심에도 불구하고 종의 형체를 입고 이 땅에 오셨습니다. 온갖 수모와 온갖 조롱과 온갖 핍박을 받으시면서 그분은 우리에게 다가오셨습니다. 심지어는 십자가에 못 박혀 죽는 고통을 당하시면서까지 우리에게 다가오셨습니다. 마지막 그는 절규와 같은 외침, 그는 엘리 엘리 라마 사박다니 나의 하나님 나의 하나님 어찌하여 나를 버리시나이까, 이런 절규를 하면서까지 우리에게 다가오셨습니다. 생명의 빛으로 다가오셨습니다. 바로 그 생명의 빛은 세상에 그 오징어떼를 유혹했던 오징어배의 집어든 것 같은 화려한 불빛의 유혹에 우리를 사망의 길로, 사망의 음침한 골짜기로 이끌어가는 그 집어든 것 같은 오징어 불빛의 유혹에서 벗어나라고 생명의 빛으로 그분은 이 땅에 오신 것입니다. 그러기에 우리는 그 생명의 빛을 따라가야 하는 것입니다. 생명의 빛을 따를 때 우리는 유혹을 벗어날 수가 있습니다. 이 세상에서 이겨낼 수가 있습니다. 성경은 말합니다. 생명빛을 따랐을 때 삭개오의 집에 영원한 생명이 충만하게 임했던 것을 우리는 보게 됩니다. 생명의 빛을 따를 때 죽은 나사로가 살아났고, 생명의 빛을 따를 때에 소경 바디메오가 눈을 떴습니다. 생명의 빛을 따를 때에 중풍병자가 일어났고, 생명의 빛을 따를 때에 풍랑이 잠잠하고, 생명의 빛을 따를 때에 베드로는 물 위를 걸을 수가 있었습니다. 생명의 빛을 따를 때 우리의 죄사함이 선포되고, 생명의 빛을 따를 때에 우리에게 영원한 나라의 소망, 구원의 소망이 우리에게 이루어졌으며, 생명의 빛이 따를 때에 우리는 천국의 소망을 가지고 이 어렵고 힘든 과정 속에서도 우리가 승리하며 살아갈 수가 있는 것입니다. 그러니 저와 여러분 한 가지 분명하게 명심해야 될 것은 있습니다. 안목의 정욕으로 오징어 집어든 것 같은 유혹의 불빛을 바라보지 마십시오. 안목의 정욕 때문에 우리를 현혹하고 유혹하는, 그래서 오징어 떼가 죽는지 사는지도 모르고 덤벼들었던 그 무서운 유혹에서 벗어나는 길은 생명의 빛으로 오신 예수 그리스도를 따르는 길 외에는 아무런 방법이 없습니다. 지금은 예수를 믿는 자나 믿지 않는 자나 모두가 힘들고 어려운 시기, 우리가 이 땅을 살아가면서 과연 주님 만나기 전에 이런 어려운 일이 있었을까 상상할 수도 없는 어려움 가운데서 우리는 살고 있습니다. 세상에 적그리스도가 나타나 우리에게 신앙을 방해하고 하나님과의 관계의 사랑을 끊으려고 몸부림친다고 하는 것은 주님의 말씀을 통해 말세 이루어질 것에 대한 그 예언의 말씀을 듣고는 알고 있었지만, 지금 우리가 이 세상을 살아가면서 예배가 방해되고 생전 들어보지도 못했던 비대면 예배라고 하는 것을 우리가 아무렇지도 않게 받아들이며
지금 신앙생활을 해야 되는 이 시대를 살아가고 있습니다. 여러분, 비대면이 뭡니까? 서로 대면하지 말라는 거예요. 예배는 모여서 하는 것입니다. 그런데 비대면으로 하라는 거예요. 여러분, 이 비대면 때문에 성도와 대면 안 하는 것으로 끝나는 것이 아니라 하나님과도 비대면이 돼버린다면, 여러분, 예배가 무엇입니까? 예배는 하나님의 얼굴을 보는 거예요. 하나님의 얼굴을 본다는 것이 뭡니까? 바로 오늘 이 말씀에 생명의 빛을 쫓아가는 것입니다. 바로 예배를 통해서 생명의 빛을 쫓아갈 때에, 그때에 우리는 세상의 모든 유혹에서 이길 수 있는 힘을 얻게 되는 것입니다. 참으로 힘들고 어려운 시기입니다. 이 불안하고 힘든 시기에 우리 주변에 수많은 유혹들이 집어등처럼 우리를 주변에 환하게 켜고 우리를 유혹하고 있습니다. 이때 집어등 그 유혹에 빠지지 아니하고 생명의 빛에 거하는 것. 세상의 어떤 유혹 가운데서도 말세의 유혹도 옵니다. 종말론의 유혹자들도 옵니다. 또는 세상의 삶이 어렵다 보니까 이렇게 살면 저렇게 살면 하는 삶의 지혜와 같은 많은 유혹들이 우리의 삶 주변에 널려 있습니다. 그러나 그런 모든 유혹 가운데서 우리가 이길 수 있는 유일한 길, 생명의 빛을 쫓아가는 것입니다. 바로 이러한 그 화려한 유혹 가운데서 생명의 빛을 선택하고 쫓아가는 것, 이것을 우리는 믿음이다라고 말합니다. 이 엄중한 때에 주님 우리를 통해서 이러한 믿음을 확인하기를 원하십니다. 과연 이러한 이제 힘들고 어려운 이런 어떤 시기에서 과연 너희를 통해서 내가 믿음을 보겠느냐? 주님 우리에게 말씀하십니다. 누가복음 18장 8절을 통해서 인자가 올 때에 세상에서 믿음을 보겠느냐라고 말씀하십니다. 우리는 한 번도 생각하지 보지도 못했고, 과연 우리의 시대에, 주님 만나기 전 육체를 가지고 있는 시대에 이런 어려운 일을 당할까 상상조차도 해보지 못했던, 정말 처음 경험해보는, 정말 우리의 신앙생활을 다시 한번 점검해보는 그런 이제 힘들고 어려운 시기를 살아가고 있습니다. 비록 살아가는 성도들과의 대면은 못하더라도 주님과의 대면 반드시 이루어져야 할 것입니다. 제가 어디를 가다가 그 거리두기 캠페인 그 슬로건이 이렇게 기록되어 있는 그 배너가 이렇게 길에 붙어 있는 것을 봤습니다. 그 배너의 내용은 이렇습니다. 거리는 2m, 마음은 0m. 아주 포근하고 아름다운 그러한 어떤 이제 배너의 내용이었습니다. 저는 오늘 시간 이 설교를 할 준비하면서 여러분의 이 말씀을 좀 패러디하고 싶습니다. 거리는 2m, 마음은 0m. 이것을 여러분과 저에게 적용해서 패러디한다면 성도들과는 2m, 그러나 주님과는 0m입니다. 바로 이것이 이 마지막 이 엄중한 시기에 우리가 살아남을 수 있는 유일한 방법입니다. 교회는 교회대로 지금 상당히 어려운 전환기에 접해 있습니다. 여러분, 이 전환기에 우리는 세상을 닮아갈 것인가? 세상의 유혹의 빛을 쫓아갈 것인가? 아니면 예수 그리스도의 생명의 빛을 쫓아갈 것인가? 여러분이 결정해야 될 것입니다. 과연 나의 이 땅에 살아가는 이 삶 속에서 내가 영적 생활을 성공할 수 있느냐, 아니면 파멸의 길로 접어들 수 있느냐, 이것은 바로 우리가 결정해야 될 중요한 이제 우리 앞에 과제입니다. 오늘 주님이 말씀하셨습니다. 나는 생명의 빛으로 왔다. 유혹의 빛을 물리치세요. 그리고 주님이 오셨다 우리에게 선포하신 이 생명의 빛, 이 생명의 빛을 쫓아가는 것입니다. 지금 이 시대에 가장 중요한 것은 바로 생명의 빛을 따르는 것입니다. 우리는 이 모든 문제는 생명의 빛과 멀어져 있기 때문에 우리 주변에 수많은 문제들이 생깁니다. 오랜 시간 동안 올바른 예배를 제대로 드리지 못하고 우리가 지내왔습니다. 이렇게 지내는 동안에 저희뿐만이 아니라, 저희 가정뿐만이 아니라 우리 사랑하는 성도들 가정에도 많은 어려운 일들이 중첩되게 발생되고 있는 것을 우리가 주변에서 봅니다. 심지어는 우리의 영적 생활에서도 많은 어려움을 겪는다고 하는 것을, 그런 호소를 우리가 듣습니다. 이유는 한 가지입니다. 그것은 이런 어려움 가운데 우리가 그 생명의 빛과 더욱더 가까워져야 되는데 생명의 빛과 자꾸 멀어지기 때문에 그런 어려운 일이 생긴다는 중요한 원인은 바로 그것입니다. 주님도 이 성경을
통해서 우리에게 경고하셨습니다. 생명이 미치신 주님과 멀찍이 떨어져서 따라갔던 베드로는 결국 주님을 3번이나 부인할 수밖에 없는 유혹에 빠지고 말았던 것을 성경은 말하고 있습니다. 주님과 가까이, 생명의 빛과 가까이, 생명의 빛과 가까이. 여러분, 승리하길 원하십니까? 그렇다면 생명의 빛을 따르시기를 예수 이름으로 축원합니다. 이것이 바로 저와 여러분이 소유할 수 있는 유일한 축복입니다. 기도하십시다. 거룩하신 아버지, 오늘 이 시간 주님께서 우리에게 힘과 용기를 허락해 주심을 감사합니다. 우리가 이 땅에 살아감에 있어서 세상 사람과 구별되는 것은 세상의 방법으로 우리가 세상을 이기며 사는 자들이 아니라 우리는 주님이 주시는 방법으로 세상을 역행하며 살아가는 자임을 다시 한번 권고히 깨닫고 주님 명령하신 대로 생명의 빛을 따르며 승리하는 우리 모두가 될 수 있도록 인도하여 주시옵소서. 하나님, 이제 험하고 이 심란하고 또 어려운 이 환난한 시기에 더욱더 주님이 우리에게 외치셨듯이 내가 너희를 통해서 믿음을 보겠느냐라고 외치신 주님의 음성을 우리 귀에 절절히 들립니다. 하나님, 우리가 주님 앞에서 정말 우리 믿음을 공개할 수 있는 정말 생명의 빛의 주의 자녀들이 될 수 있도록 주님 인도하셔서 주님, 이 어렵고 힘든 과정에서도 주님 우리는 승리했습니다. 이 어렵고 힘든 가운데서도 우리는 주님과 더욱더 가까이 지냈습니다. 주님이 아시지요. 주님으로부터 평가받는 우리 모두가 될 수 있도록 인도하여 주시옵소서. 사랑하는 성도들, 가정에 여러 어려운 일들이 있습니다. 질병으로 어려움 당하는 가정이 있습니다. 물질로 어려움 당하는 가정이 있습니다. 또는 여러 가지 환경을 통해서 어려운 일을 당하는 가정들이 있습니다. 안타깝고 이제 서로 그 만나서 베풀지 못하고 함께 위로하지 못하는 그런 안타까운 마음들이 우리에게 모두에게 있습니다. 그러나 우리가 이 문제를 해결할 수 있는 길은 주님 오늘 말씀해 주신 대로 바로 예수 그리스도, 세상의 빛으로 오신 예수 그리스도, 생명의 빛으로 오신 예수 그리스도, 나를 따르라고 하신 본문의 주님의 명령 앞에 순종하는 우리 모두가 되어서 주님 어느 곳에 있든지 각처에서 승리의 간증의 소식들이 우리 모두에게 들릴 수 있도록 인도하여 주시옵소서. 함께해 주심을 감사하고 우리 주 예수님의 이름으로 기도하옵나이다. 아멘. 오늘 시간 계속해서 기도하실 때에 우리가 이제 이 엄중하고 힘든 이 환경 속에서 이 환경을 반드시 우리는 믿음으로 극복해내야 되겠습니다. 우리 교회가 믿음으로 극복하고 우리 사랑하는 성도들이 믿음으로 극복해 나갈 수 있도록 서로 함께 기도해 주시고, 특별히 나라와 또 이제 의정자들을 위해서도 기도해 주시고, 이 코로나 속기 종식되어서 우리가 자유로이 주님을 찬양하며 주님께 예배하는 날이 속히 다가올 수 있도록 인도하여 주시옵소서 하고 함께 기도해 주시길 바랍니다. 특별히 또 이제 입시를 앞둔 고3 수험생들과 또 여러 가지 이러한 일들로 인해서 혼란에 빠져 있는 많은 지체들이 있습니다. 이런 모든 자들도 주 예수 그리스도 의지하고 승리할 수 있도록 해달라고, 또 특별히 기도할 수 있는 것은 우리 교회에 이제 이 선거철을 맞이했습니다. 이 선거를 통해서 우리 교회가 분열이 아니라 화합되는 정말로 아름다운 결과가 얻어지게 하여 주옵소서 하고 우리 다 같이 한 목소리로 기도하시겠습니다. 거룩하신 아버지 하나님, 주님께서 오늘 우리를 기도의 자리로 불러주셨습니다. 하나님, 오늘 우리가 기도합니다. 간절히 기도합니다. 주님을 의지하며 기도합니다. 주님 바라보며 기도합니다. 주님이 해결해 주실 줄로 믿고 기도합니다. 아버지 하나님, 정말로 이 힘들고 어려운 가운데에 주님 우리에게서 믿음을 발견할 수 있는 진정한 그리스도의 삶을 살아갈 수 있도록 주님 인도하여 주시옵소서. 하나님, 정말로 우리 살아가는 성도들 가정 위에 주님이 함께하여 주시고, 어려운 일 없도록 주님이 지켜주시며 믿음으로 승리할 수 있도록 주님이 지켜주시며, 또 코로나 바이러스로 인하여서 이제 나라가 어렵습니다. 우리의 환경이 어렵습니다. 교회가 어렵습니다. 이런 모든 어려움이 코로나 바이러스의 종식을 통해서 해결될 수 있도록 주여 역사하시고 인도하여 주시옵소서. 이를 위하여 수고하고 땀 흘리는 이제 모든 의료진들이나 또는 의정자들이나 또는 이제 이런 일들에 관여하여 또 모든 일을 계획하고 준비하는 모든 자들 위해
주님께 지혜 주시고 능력 주시고 강건한 이제 체력도 허락하셔서 속히 이제 이런 모든 것들이 종식될 수 있는 날이 올 수 있도록 하나님 그들을 사용하여 주시옵소서. 거룩하신 아버지여, 이제 또 우리 자녀들 가운데서 대학 입시를 앞둔 수험생들이 있습니다. 아버지 하나님, 이 수험생들에게도 혼란이 없도록 주님이 지켜주시옵소서. 아버지 하나님, 이들에게도 불이익이 당하지 않도록 주님이 책임져 주시옵소서. 오히려 이런 일들을 통해서 더욱더 아름다운 지혜와 지식을 얻어낼 수 있도록 주님이 지키시고 도와주시기를 간절히 원합니다. 특별히 교회를 위해서 기도합니다. 하나님, 이제 우리 교회 새로운 전환기에 있습니다. 선거의 철을 맞이했습니다. 새로운 지도자를 이제 우리가 선정하기 위하여 선거를 준비합니다. 아버지 하나님, 주님이 허락하신 일꾼이 선정될 수 있도록 우리 사랑하는 성도들의 손끝을 주님이 사용하여 주시옵소서. 세상의 선거와 다른 것이 무엇인가 하는 것을 이번에 우리가 보일 수 있도록 주님 축복하여 주시고, 어떤 경우든지 간에 합력해 선이 이루어지게 하여 주시며 주님이 함께 하셨다고 하는 우리 모두의 승리의 선거가 될 수 있도록 주님 축복하여 주시옵소서. 거룩하신 아버지, 정말 이제 우리의 이런 모든 어려운 환경, 이런 모든 이제 감당하기 힘든 이런 환경이라 하더라도 주님이 함께 하시면 우리는 능히 이길 수 있습니다. 우리 성도가 모두 한 마음이면 우리는 능히 이길 수가 있습니다. 주님 함께하여 주옵소서. 그래서 우리 모두 승리의 간증이 넘치도록 주님 축복하여 주시옵소서.
하늘에 계신 우리 아버지여, 이름이 거룩히 여김을 받으시오며 나라 임하옵시며 뜻이 하늘에서 이룬 것 같이 땅에서도 이루어지리이다. 오늘날 우리에게 이러한 양식을 주옵시고 우리가 우리에게 죄인 자를 사여 준 것 같이 우리 죄를 사여 주옵시고 우리를 시험에 들게 마옵시고 다만 악에서 구하옵소서. 나라와 권세와 영광이 아버지께 영원히 있사옵나이다. 아멘. 할렐루야. 우리에게 항상 이김을 허락하시는 주님 앞에 감사를 드리며 꼭 우리 모두 함께 승리합시다. 감사합니다.